హాయ్ యువర్స్, వెల్కమ్ టు చిన్నక్కాస్ కిచెన్. ఈరోజు మనం చిలకడ దుంపలు అంటే ఎర్ర దుంపలతోటి గులాబ్ జామ్ స్వీట్ ఐటెం ఎలా తయారు చేయాలో చూద్దాం. ముందుగా పావు కేజీ చిలకడ దుంపలు అంటే ఎర్ర దుంపలను తీసుకుందాం. 150 గ్రాముల పంచదార, ఒక కప్పుడు పాల పౌడరు, మిల్క్ పౌడరు, అలాగే అర టీ స్పూను సోడా గుండ అంటే అప్పడాల సోడా అనమాట. తర్వాత డీప్ ఫ్రైకి కావలసినంత నూనె. ఈ సామాన్లన్నిటితోటి మనం ఎలాగా ఈ చిలగడ దుంపలతోటి స్వీట్ ఐటెం తయారు చేస్తాము, గులాబ్ జామ్ తయారు చేస్తాము చూడండి. గులాబ్ జామ్లోని మనకి ఇంకో ముఖ్యమైన కావాల్సింది ఏంటంటే యాలక పళ్ళు. అక్కడ చూడండి 2 యాలక పళ్ళు మనం తీసుకోవాలన్నమాట. ఈ అన్నిటితోటి గులాబ్ జామ్ ఎలా తయారు చేయాలో మనం చూద్దాం. ఇప్పుడు గులాబ్ జాములు చేయడానికి ముందుగా చిలకడ దుంపలని తరిగి ఉడికించుకోవాలన్నమాట. వీటిని ముక్కలుగా తరిగి కుక్కర్లో కనుక ఉడికించినట్టయితే 4 విజిల్స్ వచ్చే వరకు ఉంచి ఉడికిస్తే చక్కగా మెత్తగా అవుతాయి అన్నమాట. ఆ విధంగా మనం ఇప్పుడు చేద్దాం. దుంప ముక్కల్ని ఈ విధంగా తొక్క తీసేసుకొని, తొక్క ఒలుచుకొని ఒక పక్కన పెట్టుకొని వీటిని ఈ విధంగా మెత్తగా అదుముకోవాలన్నమాట. ఇలా మెత్తగా కలుపుకోవాలి. చూసారు కదా ఎంత చక్కగా వస్తుందో, ఇలా చేసుకోవాలండి, మెత్తగా చేసుకోవాలి. ఇప్పుడు దీన్ని ఇలాగ మెత్తగా అదిమిస్తున్న తర్వాత ఇందులోని సోడా గుండ వేయాలన్నమాట. సోడా గుండ వేయాలి, అలాగే మిల్క్ పౌడర్ పాల గుండ వేయాలి, వేసి కలపాలన్నమాట. ఇలా కలుపుకోవాలమ్మా. ఇప్పుడు ఈ 3 ఇలాగా మెత్తగా అదుముకోవాలమ్మా. ఇలా అదుముకున్నప్పుడు మనకి కొంచెం జారుగా అనిపించింది అనుకోండి, ఒక 3 టేబుల్ స్పూన్ల మైదా పిండిని కలుపుకున్నట్టయితే కొంచెం గట్టిగా వస్తుంది అన్నమాట. ఇలా అదుముకున్నటువంటి ఈ పిండిని, ఈ తయారైనటువంటి పిండిని ఉండల్లాగా అంటే రౌండ్గా బౌల్స్లా చేసుకొని నూనెలో వేయించుకోవాలన్నమాట. వేయించుకొని తర్వాత పందార పాకం పట్టి అందులో యాలకపండు గుళ్ళ వేసి ఈ వేగినటువంటి ఉండలను అందులో వేసినట్టయితే మనకి కమ్మనైనటువంటి గులాబ్ జాములు తయారవుతాయి అన్నమాట. మనం ఉండల్ని ఒక పక్క చుట్టుకుంటున్నప్పుడు ఇప్పుడు ఏం చేయాలంటే, ఒక గిన్నె తీసుకొని అందులో 1/2 లీటరు మంచినీళ్ళు వేసుకొని స్టవ్ వెలిగించి పంచదార వేసి 2 యాలకపళ్ళు గుండ వేసి పంచదారని తీగపాకం వచ్చేటట్టుగా చేసుకోవాలి. చూడండి, ఇప్పుడు నీళ్ళు పోయిస్తాను, స్టవ్ వెలిగించాను. ఇప్పుడు తీగపాకం వచ్చేటానికి ఇగో కప్పుడు పందార అందులో వేసేస్తున్నాను అన్నమాట. చూడండి, ఇప్పుడు పంచదార పాకం రెడీ అయిపోయిందమ్మా. ఇప్పుడు స్టవ్కి ఇంకో పక్కన మూకుడు పెట్టుకొని స్టవ్ వెలిగించుకొని నూనె వేసుకోవాలన్నమాట. డీప్ ఫ్రైకి కావాల్సిన నూనె వేసుకోవాలి, రెడీగా చేసుకోవాలన్నమాట. మనం చేసుకున్న ఉండల్ని ఇగో ఇలాగా పక్కన పెట్టుకొని ఉంచుకోవాలన్నమాట, చిన్న చిన్న ఉండల కింద. ఈ ఉండల్ని ఇప్పుడు మనం వేయిస్తాం అన్నమాట. నూనె వేడికి కిందండి. ఇప్పుడు మనం ఉండల్ని ఒక్కొక్కగా వేసుకుందాం. ఇలా ఉండల్లో వేసుకొని వేయించుకోవాలన్నమాట. ఇప్పుడు ఈ ఉండలు బాగా ఉడుకుతూ వేగుతాయి అన్నమాట. ఈ వేగిన తర్వాత ఈ ఉండల్ని తీసి ఇక్కడ ఉన్నటువంటి ఈ పందార పాకంలో వేస్తాం అన్నమాట. అప్పుడు మనకి గులాబ్ జాములు రెడీ అవుతాయి. ఇవి బాగా ముదురు రంగు వస్తే పాకం పీల్చుకున్నట్టుగా లెక్క అన్నమాట. ఇలాగా కలుపుకుంటూ వేయించుకొని బాగా వేగాక మనం పందార పాకంలో వేసుకోవాలి. ఇలాగా ఇప్పుడు వీటిని తీసుకొని మనం పందార పాకంలో వేసుకోవాలన్నమాట. అలాగా అన్నీ వేగినటువంటి వాటిని తీసి పందార పాకంలో వేసుకుంటే ఆ పాకాన్ని బాగా పీల్చుకొని గుల్లగా గులాబ్ జాములు తయారైపోతాయి అన్నమాట.
చూడండి గులాబ్ జామున్ ఎంత బాగా తయారవుతున్నాయో. తర్వాత వీటిని సర్వింగ్ బౌల్లోకి తీసుకొని చక్కగా తినేయడమే. కమ్మకమ్మని రుచికరమైన గులాబ్ జాములు రెడీ. ఈ వీడియో మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. మీకు నచ్చినట్టయితే మా ఛానల్ని సబ్స్క్రైబ్ చేసుకున్నట్టయితే ఇలాంటి వంటలు, దైవానికి సంబంధించిన ఆధ్యాత్మిక విషయాలని ఎన్నో మా ఛానల్లో మీరు చూడవచ్చును. ధన్యవాదాలు.